మనం పొలాలు దున్నుతున్నప్పుడు ఏదైనా ఒక మడి ఖచ్చితంగా మన పొలంలో దిగబడే మడి అనేది ఉంటుంది. ఆ మళ్ళీ అనేది ఊకే ఫస్ట్ గేర్‌లో ఇబ్బంది అవుతుంది. ఊకే ఎక్సిలరేటర్ డౌన్ అవుతుంది. ఊకే క్లచ్ తొక్కాల్సి వస్తుంది అని అనుకుంటున్నాం అనుకో, దాన్ని ఏం చేయాలంటే మనం లోడ్ గేర్ అనేది వేసుకోవాలి. లోడ్ గేర్ వేసుకొని థర్డ్ గేర్ వేసుకోవాలి. థర్డ్ గేర్ వేసుకొని ఒక 12 ఆర్‌పిఎం పెట్టి కల్టివేటర్ అనేది పైకి అనుకోవాలి. కొంచెం ఇక వదిలిపెట్టాలి అంతే. ఇక స్లోగా వెళ్ళిపోతూనే ఉంటుంది. అది ఎట్లాంటి దిగబడే మళ్ళీ వెళ్ళిపోతూనే ఉంటుంది. ఇది కూడా ఫుల్‌గా దిగబడుతుంది. చూడండి ఒకసారి మీరు ఎట్లా వెళ్ళిపోతుందో. అసలు క్లచ్ పైన తొక్కాల్సిన అవసరం కూడా ఏముండదు. మీరే చూడండి. మ్యాక్సిమం అయితే క్లచ్ పైన కాలు పెట్టాల్సిన అవసరం ఉండదు. అదే వెళ్ళిపోతూనే ఉంటుంది స్లోగా. ఎట్లాంటి దిగబడే మడైనా